ప్రైవేట్ గుప్పెట్లో అక్టోబర్, నవంబర్ నెలల నడుమ ప్రైవేట్ రైళ్లను నడిపే చర్యలు ఊపందుకోబోతున్నాయని వినికిడి. 2023 నాటికి చివరి రైళ్లను పట్టాలెక్కించేందుకు కసరత్తు చేస్తోంది రైల్వే శాఖ. దాదాపు 151 రైళ్ల నిర్వహణను ప్రైవేట్ సంస్థలకు అప్పగించి తద్వారా 30,000 కోట్ల పెట్టుబడులు రాబట్టాలని నిర్ణయించింది రైల్వే శాఖ. ఎన్నో పరిమితులకు, సబ్సిడీలకు లోబడి వచ్చే ఈ ఆదాయం కన్నా మొత్తాన్ని అమ్మిపారేస్తే వచ్చే ఆస్తి ఎక్కువ ఉండొచ్చు. దీన్నే క్లాస్ భాషలో చెప్పాలంటే ప్రైవేటీకరణ అంటారు. అలాంటి దిశగా మన రైల్వే రూట్ అతి త్వరలో మారవచ్చంటున్నారు. ఒక పక్క బ్యాంకులే ఎగిరిపోతున్న వేళ ఆర్థిక జాగ్రత్తల కోసం ఇలాంటి ఎత్తులు తప్పవని వినికిడి. ఐఆర్సీటీసీ కూడా BHELతో కలిసి కొన్ని రైళ్లను నడిపించాలని ప్లాన్ చేసింది. ఇండియన్ రైల్వే క్యాటరింగ్ అండ్ టూరిజం కార్పొరేషన్ భారత్ హెవీ ఎలక్ట్రికల్స్ ప్రైవేట్ రైళ్లను నడపడానికి భాగస్వామ్యం కోసం చర్చలు జరుపుతున్నాయి. వేలం వేసిన రూట్లలో ప్యాసింజర్ రైళ్లను నడపడానికి ఏర్పాటు చేయవచ్చు. దీనివల్ల సాంకేతిక పరిజ్ఞానంతో పాటు ఆదాయాలు, ఉద్యోగ అవకాశాలు పెరుగుతాయని అంచనా వేస్తోంది. ఫస్ట్ ఫేజ్ లో 12 ప్రైవేట్ రైళ్లు పట్టాలెక్కనున్నాయి. ఇలా 2027 నాటికి మొత్తం 109 రూట్లలో 151 ప్రైవేట్ రైళ్లు ప్రయాణికులకు సేవలందించనున్నాయి. ఈ ప్రైవేట్ రైళ్ల ద్వారా ఇండియన్ రైల్వేస్ కు ఏటా 3,000 కోట్ల ఆదాయం సమకూరుతుందని అంచనా వేస్తున్నారు. ఈ కొత్త రైళ్లలో 70% దేశీయంగానే తయారయ్యేలా కంపెనీలకు నిబంధన విధించనున్నారు. అలాగే గంటకు 160 కిలోమీటర్ల వేగంతో ప్రయాణించేలా ఈ రైళ్లను డిజైన్ చేయనున్నారు. తొలినాళ్లలో 130 కిలోమీటర్ల వేగంతో నడిపి తర్వాత 160 కిలోమీటర్ల వేగంతో నడపాలని లక్ష్యంగా పెట్టుకుంది. దీని ద్వారా ప్రయాణ సమయాన్ని తగ్గించేందుకు కృషి చేస్తోంది రైల్వే శాఖ. ఇక సమయపాలన విషయంలో ఖచ్చితత్వం, సేవల్లో నాణ్యత తదితర నిబంధనల ద్వారా ప్రైవేట్ సంస్థలకు రైళ్ల నిర్వహణకు అనుమతి ఇవ్వనున్నారు. ఏ అంశంలోనైనా విఫలమైతే పెనాల్టీ విధించేలా అనుమతిచ్చేటప్పుడే ఆయా అంశాలకు సంబంధించి ఒప్పందాలు చేసుకోనుంది ఇండియన్ రైల్వే.